މި ރަށުގަ ބަނބުކެޔޮލުން ވަރަށް ގިނަ އެއްޗިހި ހަދާ. ބަނބުކެޔޮ މަޑުކުރާނެ، ބަނބުކެޔޮލު ބޮނޑިބަތް ކައްކާނެ، ބަނބުކެޔޮލުން ރިހަ ކައްކާނެ، ބަނބުކެޔޮލުން ކިރުގަރުދިޔަ ކައްކާނެ، ބަނބުކެޔޮލުން އެއްހުފޭ ރިހަ ބަތް ކައްކާނެ. ދެން އެހެން ގޮސް ވަރަށް ގިނަ ބޯކުރާނެ ބަނބުކެޔޮ ހަކުރު އަޅާފަ. އަދި މިރަށު މީހުން ހަދާނެ ބޮގަރު ކިޔާ އެއްޗެއް. އެ އަސްލު ހަމަ ކިރުގަރުދިޔަ އިނގޭ. ދެން ދެލޮނު މަސް އެކި އެއްޗިހި ހަދާނީ އެކި ގޮތަށް. ކޮންމެ އެއްޗެއް ހަދާނީ ވަކިން ހަވާދު ނަގައިގެން އެއްޗަކަށް ގުޅޭ ރިހައެއް. ކުއްޖަންބަރު ހަދަނީ ކެޔޮ ހިއްކައިގެން. މިހާރު މި ކެޔޮ، މި ބަނބުކެޔޮ މިހެން ފޮތިކުރާނީ ވަޅިން ރީތިކޮށް ފޮތިކޮށްފަ ދުމަށީގަ ޖަހާ ހިއްކާނީ. ދެން މިހާރު ހުންނާނީ ކެޔޮތެއްލާ އުނދުން، އޭގެ މަތީ ހަމަ ދާގަނޑެއް އަޅާފަ، ބޮނބި އަޅާފަ، ދުމުން ހިއްކާފަ، ދެން ނެރޭނީ އައްވަށް ނެރެ އަވިން ހިއްކާލާފަ، ދެން އޭތި ކަރުނަގައިގެން ފެނުން އަޅައި މަޑުކޮށްގެން ހަކުރު. މިހާރު މިހިރީ ހިކިކެޔޮ. ދެން މި ކަރުނަގާފަ، މި މިހެން ބުރިކޮށްލާފަ، މި ކައްކާފަ، ވަކިވަރެއް ވީމަ ހަކުރު އަޅާ. ހަކުރު އަޅާފަ، ދެން އެއްކޮށްލާފަ ބަހައްޓާނީ. ދެން ހަދާނީ ތިޔަ ގަބުޅިން ހަދާ ކުޗަންބަރު. ދެން ކުރީގަ އަޅުގަނޑުމެން މި ބަނބުކެޔޮ މަށަނީ ވެސް ހަމަ ވަޅިން އިނގޭތޯ. އެކަމު މިހާރު ހަމަ 300 ކެޔޮ ވިޔަސް 100 ކެޔޮ ވިޔަސް މި އަސްލު ވަރަށް އަވަސް އިނގޭތޯ، ވަރަށް ފަސޭހަ. ރޭގަނޑު އަޅުގަނޑުމެން ހަމަ ވަޅިން މަށާ، މަށާ، މަށާ ހަމަ ބަލިވޭ. އެކަމު މިހާރު ހަމަ ފަތިހު ތެދުވެ 200 ކެޔޮ ވެސް ގަޑިއެއްގެ އިރު ތެރޭ މަށާލާ. ވަރަށް ފަސޭހަ އަސްލު މިހިރީ. މި މަސައްކަތަށް ވެސް އައި ތަރައްގީ ދެއްތޯ ބުނެވޭނީ އެހެން. ވަރަށް ފަސޭހަ އަސްލު. ކިހާ އަވަސްތޯ މިހިން. އަދި އަޅުގަނޑު މީ އާންމުކޮށް މީ މަށާ މީހެއް ވެސް ނޫން، ހަމަ ޒުވާން ކުދިން ލައްވާ މަށާނީ. ދެން އަޅުގަނޑުމެން ހަމަ މި ގޮތަށް ކޮށާނީ. ވަރަށް އަވަސް. ހަމަ މިހެން، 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 މިހެން ބުރު ނޭނގޭ ކުދިން ތިބޭ ހަމަ މި ކެޔޮ މަށާނީ. ތެއްލި ބަނބުކެޔޮ މިހާރު އަސްލު ބަނބުކެޔޮ މީ ރަން ދެއްތޯ. މިހާރު މިވަރުގެ ކޭލެއްވެސް އެ ވިއްކަނީ 35ކަށް 40އަށް. މިވަރުގެ ކޭލެއް. ކުރީގަ މި ކޭލަކީ ހަމަ 1 ރުފިޔާއިން މިވަރުގެ ކޭލެއް. ހަމަ އަޅުގަނޑުމެން ގޭގެއިން އަޅުގަނޑު ބައްޕަ ވަރަށް ގިނަ ވާވާ މަތިވެފަ އޮންނާނެ. ހަމަ އަޅުގަނޑު ވަރަށް ހަނދާން ހުރޭ. އޭރުގަ ކެޔޮ ވިއްކާނެ ހަމަ ކެޔޮ ކަނޑައިގެން އައިސް އަޅުގަނޑުމެން ގޭ ދޮށު ވަރަށް ބައިވަރު ކެޔޮ އޮންނާނެ. ހަމަ މިވަރުގެ ކޭލެއް ރުފިޔާއަކަށް، ރުފިޔާއަކަށް. 100 ކެޔޮ 100 ރުފިޔާ. އެކަމު މިހާރު މީގެ އެންމެ ކޭލެއް ވެސް 45ކަށް، 50އަށް. މިވެސް ހަމަ އެއްކަލަ ބުނާހެން އަގު އަރައިގެން ގޮސް މިހާރު ހަމަ ދެން ބުނާނެ ކަމެއް ނެތް. އަސްލު ތެއްލި ކެޔޮ މިހާރު ވަރަށް އަގުބޮޑު. އަގުބޮޑުވާ ކަމަކީ ތެޔޮވެސް ވަރަށް އަގުބޮޑު. އަޅުގަނޑު މި ދެންނެވި ދެންމެގަ މީގެ ކޭލެއް މިހާރު 45ކަށް، 35ކަށް، 50އަށް ވެސް އެންމެ ފަހުން ހަމަ މީހަކު ލާފަ ހުރި މި ބޮލި ބާޒާރަށް. އެހެންވީމަ ތެޔޮވެސް އެހާ އަގުބޮޑު. އެހެންވީމަ މިހާރު ކުރީގަ މިރަށުން ތެއްލި ކެޔޮ ބޮޑު ޑަބިޔަލެއް ވިއްކާނީ 800އަށް. ކުޑަ ޑަބިޔަލެއް 500. އެކަމު މިހާރު ބޮޑު ޑަބިޔަލެއް ވިއްކަނީ 1500އަށް. ކުޑަ ޑަބިޔަލެއް 1000 ރުފިޔާއަށް. އެހެންވީމަ މިހިރީ ތަފާތަކީ. ދެން މީ ތެއްލި ކެޔޮ މީ އަސްލު އެންމެނަށް ވެސް ވަރަށް މީރު، އަނގަޔަށް ވެސް މީރު، ހަމަ ވަރަށް ކާހިތްވެސްވާ އެއްޗެއް. ހަމަ މިރަށުގަ ވަރަށް ގިނައިން، ހަމަ ވަރަށް ގިނައިން ކުރާ ކަމެއް ބަނބުކެޔޮ ތެއްލުމަކީ. މިއަތޮޅު އެންމެންވެސް ތެއްލަނީ އަސްލު އަޅުގަނޑުމެންނަށް ހަމަ ފެނޭ ވަރަށް ތުނި، ތުނި، ތުނިކޮށް. އެހެންވީމަ ވާގޮތަކީ އެއްކަލަ ތެއްލި ކެޔޮގެ މީރު ރަހައެއް ނުހުރޭ. ދެން އެކި މީހުންނަށް މީރުވާނީ އެކި ގޮތަށް. އެކަމު މިރަށު މީހުން ތެއްލާނީ ވަރަށް ބޯކޮށް. އާންމުކޮށް ހަމަ ގިނަ މީހުން ތެއްލާނީ ބޯކޮށް. ދެން ކަރު ހުރަހަށް ވެސް ތެއްލާނެ. ކަރު ދިގަށް ވެސް ތެއްލާނެ. މިހާރު މިގޮތަށް ކެޔޮފޮތި އިންދާ ހުރަސް ކޮށްލާލީމޭ ކިޔަނީ ކަރު ހުރަހަށް. އެގޮތަށް ތެއްލާއިރު ވަރަށް ފޮތިތައް ބޮޑެތި ވެސް ވާނެ. ދެން ބުނާނީ މީ ދެން ވަރަށް ހަމަ ވަރަށް ވަރަށް މީރު އެއްޗެކޭ، ވަރަށް ފައިދާ ހުރި ވަރަށް މީރު އެއްޗެކޭ ބަނބުކޭލަ. މި ބަނބުކޭލުން ވަރަށް ވައްތަރުގެ ރިހަ ހަދާ. މި އަޅުގަނޑު މި ދެންނެވި އެންމެ ފުރަތަމަ ހަމަ ހަވާދު ފުނޑައިގެން ކައްކާނެ ވަކިން ރިހަ. ދެން ހަވާދު ނުލާވެސް ރިހަ ކައްކާނެ، ހިތި ކައްކާނެ. އެ ހުރިހާ އެއްޗެއްގަ ހަމަ ދޭނީ ތަފާތު ރަހަ. ބަނބުކޭލު ރިހަޔާ، ބަނބުކޭލު ކިރުގަރުދިޔަޔާ، ބައެއް މީހުން ކިޔާނެ ބަނބުކޭލު ބޮގަރު ވެސް. ދެލޮނު މަހާ، ދެލޮނު މަސް ވެސް ކައްކާނީ ހަމަ ވަކި ގޮތަކަށް ހަވާދު ނަގައިގެން. ދެން ކައްކާނެ އެއްހުފޭ ރިހަ ބަތް. އެ ހަމަ ބަތާ އެއްކޮށް އެ އަސްލު ވަރަށް މީރު އެއްޗެއް. ހަމަ ވަރަށް ގިނަ މީހުން ހަދާ އެއްޗެއް ފޭލިގަ ބަތް. އެ ކައްކާނީ އެންމެ ފުރަތަމަ ހަމަ ހަނޑޫ ދޮވެގެން ބަތް ކައްކާހެން ހަނޑޫ ހަމަ ލޮނުލާފަ މަޑުކުރާނީ. ދެން މަތިން ހިނދޭ ގޮތްވީމަ އެޔަށް އަޅާނީ އެއްކަލަ ފުނޑާފަ ހުރި ހަވާދުގަނޑާ މަހާ އެއްޗިހި އަޅާފަ ހަމަ ތަންކޮޅެއް އޮލަކޮށް ގަށާބައި ގޮތަށް ތަންކޮޅެއް ޗަސްކޮށް ކައްކާނީ. އެހެންވީމަ އަސްލު ވަރަށް މީރު އޭތި. އެޔަށް ކިޔާނީ އިންހު ފޭލިގަ ބަތް. އަދި މި ލަކުނުލީ ބަތް ވެސް ކައްކާނެ މި ރަށު މީހުން. ލަކުނުލީ ބަތް ކިޔަނީ މިހާރު މި ހިކިކެޔޮ ކޮށާނީ ވަކި ގޮތަކަށް. މިގޮތަށް ވަރަށް ތުނިކޮށް މިހެން ކޮށާނީ. ކޮށާފަ ހަނޑޫ މަޑުކޮށްފަ، ހަނޑޫ އެ ބަތްތަވާ ކެކިގަތީމަ މީ އަޅާނީ. އަޅާފަ ހަމަ ބަތް ކައްކާހެން ކައްކާފަ ދެން ހިނދުނީމަ އެޔަށް ކިޔާނީ ލަކުނުލީ ބަތް. އެކަމު މީތި ކައްކާނެ ވަކިން ވެސް ހަކުރު އަޅާފަ. އެޔަށް ކިޔާނީ ހަމަ ހިކިކެޔޮ ދޯ ކެއްކުން. ވަރަށް ބައިވަރު އެއްޗެއް އަސްލު މިރަށު މީހުން ހަދާ ބަނބުކޭލުން. ދެން ވަރަށް ގިނަ ރަށްރަށު މީހުން ވެސް ހަދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަވޭ ހަމަ. ތޮޅި ބޯކުރޭ މިރަށު މީހުން ވެސް. ހަމަ އަޅުގަނޑުމެން ވެސް، އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެން މަންމަމެން ހަމަ ކުރޭ ތޮޅި ބޯކޮށްފަ. ވަރަށް މީރު އަސްލު ހަކުރު ލާފަ. އެކަމު ދެން މިހާރު ވާގޮތަކީ ޒަމާން ތަރައްގީވެގެން ގޮސް މާ ގިނައިން ކުދިންނަށް މީރު އެއްޗިހި ލިބޭތީ އަސްލު އޭގެ ވެސް އެޔަކާ އުޅޭ މީހަކު ނޫޅޭ. ދެން ހަމަ މި ބަނބުކެޔޮ ތެއްލާއިރު ވެސް މީގެ ކަރު ވެސް މިހާރު މި ކަރު ނަގާނީ، މި ކަރު. މި ކަރު ނަގާފަ ދެން ހަމަ އަޅުގަނޑު ވަރަށް ހަދާ، އަޅުގަނޑު މަންމަ ހަމަ ވަރަށް ގިނައިން ހަދާ އެއްޗެއް މީ. މިގޮތަށް ނަގާނީ. ނަގާފަ އެއްކަލަ ތެޔޮ އެއްޗަށް އަޅާފަ އޭގެ ތެރެ އަޅާނީ ހަކުރު. އަޅާފަ ތެއްލީމަ ދެން ވަރަށް މީރު ހަމަ މިބައި. އެކަމު މިހާރު މިބައި ވެސް މި ހަމަ އެއްލާލަނީ. އެވެސް ހަމަ ބޭނުން ކުރެވޭ ބައެއް.